이제 내가 네 엄마야 그리고 넌 평생 네 아빠가 친아버지인 줄 모르고 자라게 될 거야 미안하다 넌 아무 죄가 없는데 아가씨 여기요, 시켜서 왔어요 고마워요 저도 고마워요 뭐가요? 제 조카 포기해줘서요 그 애 찾아서 데리고 올까 봐 걱정했나 보죠? 걱정 말고 찾기나 해요 진짜 조카를 쉽게 찾을 수 있을지 모르겠지만 참, 아이 이름 사랑이라고 지어도 되죠? 네? 사랑이요? 장사랑 괜찮지 않아요? 내가 가슴으로 낳은 자식이니까 사랑으로 키우겠다는 뜻인데 우유 먹어야겠어요 나가봐요 그렇게 눕혀서 먹으면 안 돼요 이렇게 안고 놔! 아이한테 손대지 마 내 아이요 고마워요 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 저희와 함께